มันบ่แม่นของไปตายซะก่อนจั่งไปจั่งเป็นเด้ อยากรู้นิพพานก็ต้องรู้ตั้งตอนที่มีชีวิตอยู่เด้ อยากรู้นรก อยากรู้สวรรค์ก็ให้เห็นตอนที่มีชีวิตอยู่เด้ บ่แม่นตายไปแล้วจึงรู้เด้ เข้าใจบ่ล่ะ นั่นแหละ แล้วอานิสงส์แห่งอานาปานสติอันนี้นะ ทำให้บ่อย ทำให้มาก ให้ชินนะ ทิฏฐธรรม เป็นผู้ได้อรหันตะในขณะมีชีวิตอยู่ นี่คือขั้นที่หนึ่ง ถึงแม้กระนั้น ความเพียรอาจสิบ่มีมาก เขาอาจพึงได้ในขณะที่สิ้นชีวิต ได้ขณะจิตสุดท้ายใจขาด เข้าใจบ่ล่ะ เมื่อใจขาดนั่นแหละ แม้กระนั้นเนี่ย บาดนี้สติเกิดขึ้นช้า ปัญญาไม่ยิ่งยวด เขาพึงเข้าสู่อนาคามี คนตายในลมหายใจ เข้าใจบ่ เว้าภาษาเฮา ผู้ใดตายในความรู้สึกอันลมหายใจเข้าออกนี่แหม ลมหายใจเข้า ลมหายใจออก ทั้งนี้ก็ ความคิดพวกเจ้าบ่ไปนึกถึงสัญญาอารมณ์ความรู้สึก บ่ไปคิดนึกถึงบุคคลสัตว์สิ่งของที่มันจำได้ไว้ ที่มันจำเอาไว้ บ่ห่วงไผ อยู่กับลมในเงียนอยู่หั่น เลยว่าเป็นผู้ไม่กลับมาเกิดอีกเนี่ย แม้ขณะนั้นความเพียรมันหย่อนยานลงมา บุคคลผู้ทำอานาปานสตินะ ให้เป็นฌาน ให้เป็นเครื่องอยู่ ให้เป็นวิหารธรรมนี่ พึงตกค้าง จักว่าอยู่ในหมู่พรหมชั้นใดชั้นหนึ่ง เลือกได้ มันได้ธรรมดาบ่